హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 6వ అధ్యాయంలో ఉన్నాం. అందరికీ స్వాగతం. ఆత్మ సంయమ యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో లాస్ట్ క్లాస్ రెండిట్లో మనం 20 శ్లోకాలు చూసాము. భగవాను వాచతో ప్రారంభమై మనం ఇప్పటి వరకు చూసింది ఏమిటి అంటే, ఎవరికైనా ఏదైనా గుర్తుంటే మనం చూసిన విషయాలు ఏదైనా సరే ఈ 20 శ్లోకాలలో ఆత్మ సంయమ యోగం గురించి మీకు ఏది గుర్తున్నా సరే మీరు చాట్ బాక్స్లో టైప్ చేయొచ్చు, లేదా కొన్ని హ్యాండ్ రైజ్ చేస్తే చెప్పొచ్చు. ట్రై చేయండి. ఏం చూసాం మనం ఇప్పటి వరకు? ఆల్మోస్ట్ హాఫ్ చూసాము. 43 శ్లోకాల దాకా ఉన్నాయి. 20 శ్లోకాలు ఫినిష్ చేశాము. సో సుమారుగా అర చాప్టర్ని ఫినిష్ చేసాం, సగం చాప్టర్ కంప్లీట్ చేసాం. ఏముంది ఇంతవరకు మనం చదివిన విషయం ఏమిటి? సో ఇక్కడ ఫస్ట్ శ్లోకం నేను చెప్తాను, ఈ లోపల మీరు ఆలోచించి ఎంతవరకు మీకు గుర్తుందో, ఏది గుర్తుందో దయచేసి ఎవరైనా చెప్పగలిగితే చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. నేనండి శ్రీపద్మ. మాతాజీ లాస్ట్ క్లాస్ నేను అటెండ్ అవ్వలేకపోయాను, మా మదర్ ఎక్స్పైర్ అయ్యారు మాతాజీ. ఓకే మాతాజీ, పర్వాలేదు, మీరు వినండి యూట్యూబ్ లో. ఓకేనా మాతాజీ? అంటే స్టార్టింగ్ అంటే లాస్ట్ క్లాస్ లో ఏం చెప్పారు మాతాజీ? లాస్ట్ క్లాస్ లో ఏం చెప్పామంటే, ఈ ఆత్మ సంయమ యోగం మనం లాస్ట్ క్లాస్ కాకుండా అంతకు ముందు క్లాస్ లో స్టార్ట్ చేశాము. నేను ఇప్పుడు రీక్యాప్ చేస్తాను ఎలాగూ, బట్ క్వశ్చన్స్ ఎవరికైనా ఎంతవరకు విన్న వాళ్ళకి గుర్తుందో లేదో అడుగుతున్నాను. అది అయిన తర్వాత నేను రీక్యాప్ చేస్తాను, ఇందురు గాని మీరు యూట్యూబ్ లో కూడా వినొచ్చు మాతాజీ. ఓకేనా మాతాజీ? హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో ఎవరైనా ఏదైనా చెప్పగలిగితే మరి చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. కోరికలు ఇంద్రియ ప్రలోభాలను తగ్గించుకొని మనసును జయించుకుంటే మనం ఆ విధంగా కంట్రోల్ చేసుకుంటే భగవంతుడి ఆజ్ఞలను, ఆయన చెప్పే ఆ విభూతులు, అవి ఆ భగవంతుని యొక్క ఆజ్ఞలు వినగలుగుతామని చెప్పారు. ఆ విధంగా వినడం వల్ల భక్తి భావం ఏర్పడి అందరిలోనూ సమత్వాన్ని చూడగలుగుతామని చెప్పారు మీరు ఆ క్లాసులలో. నెక్స్ట్ అంటే కోరిక భగవంతుడి ఆజ్ఞలు కాదు, మనం కోరికలను తగ్గించుకోవడం అది అవసరం. మనం అది అంటే సమత్వంతో ఉండడం. ఏది జరిగినా మన పనులు మన బాధ్యతలను నిర్వర్తించాలి, తప్పదు. అది ఎలాగూ చేయాలని కర్మయోగంలో చూసాం. అదే మనం ఇప్పుడు ఈ ఫస్ట్ శ్లోకాలు భగవంతుడు మళ్ళీ మనకు సమరైజ్ చేస్తున్నారు. ఇప్పటి వరకు చూసింది, కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించేవాడు నిజమైన సన్యాసి అని చెప్పి, అతడే నిజమైన యోగి. అంతేగాని పనులు మానేసినంత మాత్రాన యోగులు ఎవ్వరు. పనులు చేస్తున్నా కూడా అపేక్ష లేకుండా కర్తవ్యాలను, అంటే అపేక్ష దేని మీద? కర్మ ఫలితాల మీద. నీ బాధ్యత నువ్వు చేస్తున్నావు, ఏదొచ్చినా నువ్వు సమత్వంతో ఉండగలుగుతున్నావు. అలా ఉన్నవాడు నిజమైన సన్యాసి
అని మళ్ళీ ఒకసారి అది ఇక్కడ చెప్పారనమాట. ఇప్పటి వరకు మనం 3, 4, 5 చాప్టర్స్ లో చూసిన విషయాన్ని భగవంతుడు ఇక్కడ సమ్మరైజ్ చేశారు. ఓకే, నెక్స్ట్ మాతాజీ చెప్పండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చెప్పండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. వినిపిస్తుందా? మేము వినిపిస్తుంది మాతాజీ. అంటే అదే ఈ అధ్యాయంలో ఇంద్రియ మనోబుద్ధులను అదుపులో ఉంచుకోవాలి, ధ్యానము చేస్తూ అదే మన మనసును ధ్యానంపై నిలుపుకోవాలి అని చెప్పారు మాతాజీ. మనసును జయించిన వారికి మనస్సే మన మనసు మనం జయిస్తే మన మనసే మనకు ఉత్తమ ఫ్రెండ్, మిత్రుడిగా ఉంటాడు. కరెక్ట్, అవును. మనసు జయించిన వాడికి మనస్సే మిత్రుడు, జయించలేని వాడికి మనస్సే శత్రువు అవుతుంది అని చెప్తారు మాతాజీ. కరెక్ట్, వెరీ గుడ్. ఆ తర్వాత ధ్యానం సాగాలంటే మనము ఆహారము, నిద్ర, వినోదము, సౌఖ్యం ఇలాంటివన్నీ విషయాల్లో కొంచెం సంయమనం పాటించాలి, మనసు అక్కడగా ఉంచుకోవాలి అని చెప్పారు. కరెక్ట్, వెరీ గుడ్. సో నిద్ర, ఆహారము, విహారాల్ని కంట్రోల్ చేసుకోవాలి, లేదంటే యోగంలో మనం ప్రోగ్రెస్ అవ్వడం కష్టం అని భగవంతుడు చెప్పారు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు లలిత మాతాజీ, కళ్యాణి మాతాజీ. నమస్తే మాతాజీ. నమస్తే మాతాజీ. హరే కృష్ణ మాతాజీ. మనస్సుని సంయమనం చేసుకోవడానికి ద్వంద్వాల యందు మనస్సుని సమానంగా పెట్టుకోగలగాలని చెప్పారు. లాభ నష్టాలు గాని, పాపపుణ్యాలు గాని, మన యొక్క సుఖ దుఃఖాల యందు గాని మనస్సుని చెంచలించకుండా దానిని మనం కనుక నియంత్రణలో పెట్టుకోగలిగితే మన మనస్సు భగవంతుని యందు ఉంటుంది. కర్మ మనం ఫలాల యందు అనాసక్తితో పని చేయగలిగితే, అంటే దాని యందు మనం కోరిక లేకుండా పని చేయగలిగితే, కర్మల్ని చేసుకుంటూ ఉంటే భగవంతుని మార్గానికి దగ్గరవుతాం, భగవంతుని దర్శనం చేసుకోవడానికి మనకు అవకాశం కలుగుతుంది. కరెక్ట్, వెరీ గుడ్. అంటే సో ముఖ్యమైన పాయింట్ ఏమిటి అంటే మనస్సును నియంత్రించుకోవడం, కంట్రోల్ చేసుకోవడం ఇంపార్టెంట్ అన్నది చూసాం. అప్పుడే మరి మైండ్ కంట్రోల్ చేసుకుని ఎప్పుడైతే ఆలోచనల్ని మనం చెడు ఆలోచనలు లేకుండా చేసుకోవడం మొదటి మెట్టు అయితే, అసలు వీళ్ళు అన్నెసెసరీ థాట్స్ లేకుండా చేసుకోగలిగినప్పుడే మనస్సును భగవంతుడి వైపు తిప్పగలుగుతాం. వెరీ గుడ్. ఓకే, హరే కృష్ణ. ఓకే, సో అందరికీ పార్టిసిపేషన్ కి ధన్యవాదాలు. హరే కృష్ణ. సో భగవంతుడు ఈ విషయాల్ని మనం చూసాం. అంటే 8 స్టెప్స్, అష్టాంగ యోగం అంటే 8 దశలు అన్నది చూసాం. ఈ ఆత్మ సంయమ యోగం ఏమిటి? అష్టాంగ యోగం అంటే 8 దశలు. అష్ట అంగ 8 దశలు అనుకోవచ్చు. ఇక్కడ అంగాలు అంటే దశలు అన్న అర్థం వస్తుంది. సో ముందుగా కర్మయోగం అంటే ఏమిటో ఇంకొకసారి కంప్లీట్గా చెప్పేసి భగవంతుడు ఆ తర్వాత ఈ అష్టాంగ యోగం చెప్పడం ప్రారంభించారు. సో కర్మఫలాల పట్ల అపేక్ష లేకుండా ఎవరైతే వాళ్ళ కర్తవ్యాలను ఆచరిస్తారో వాళ్ళు నిజమైన సన్యాసులు. పనులు మానేసినంత మాత్రాన సన్యాసులు అవ్వరు. సో ఆ ఫలితాల మీద ఆసక్తిని వదులుకోవాలి. అంటే ఫలితాలు వదులుకోమనడం లేదు, దాని మీద ఉండే ఆసక్తిని, అంటే ఆ మోజు, ఫలితం కోసమే పనిచేస్తున్నామని మనం అనుకుంటాం, ఆ భావాన్ని వదులుకోండి. మీ కర్తవ్యంలాగా మీ డ్యూటీస్ని మీరు చేయండి సరిగ్గా. ఆ తర్వాత ఏదొచ్చినా కూడా రియాక్షన్ తగ్గించుకోండి, సమత్వంతో ఉండండి అని చెప్తున్నారు. అప్పుడు అంటే మైండ్ని కంట్రోల్ చేసుకోండి రియాక్ట్ అవ్వకుండా ఉండడానికి. అలా ఎప్పుడైతే మైండ్ కంట్రోల్ ఎంతో ఇంపార్టెంట్ మరి మనం ఈ దశలో ప్రోగ్రెస్ అవ్వాలంటే. సో మైండ్ మనకి ఎప్పుడు కూడా రియాక్ట్ అయిపోతూ ఉంటుంది. ఏది జరిగినా మనం సంతోషపడటం, దుఃఖపడటం, ఏదో ఒకటి చేస్తూ ఉంటాం, రాగంతోనూ ద్వేషంతోనూ ఉంటూ ఉంటాం. సో అవన్నీ వద్దు, మీరు సమత్వంతో నిశ్శబ్దంగా ఉంచుకోండి మనస్సును, రియాక్షన్ లేకుండా. అప్పుడు మీకు మనస్సు శాంతిగా ఉంటుంది. మరి అంతే కదా, మనకి రాగము ద్వేషము ఉండడం వల్లే ఇమోషన్స్తోనే డిస్టర్బెన్సెస్ కలుగుతాయి మనసులో. ఏ ఇమోషన్స్ లేకుండా మనం కంట్రోల్ చేసుకోగలిగితే మరి అంతా ప్రశాంతంగానే ఉంటుంది. కాబట్టి ఆ మనస్సును కంట్రోల్ చేసుకోవడానికే రాగద్వేషాలు వద్దు, రియాక్షన్స్ వద్దు, మీరు చేయవలసింది మీరు క్వైట్గా చేసుకోండి అంటున్నారనమాట. సో మనస్సును ఆ రకంగా మీరు కంట్రోల్ చేసుకోండి, రియాక్ట్ అవ్వనివ్వద్దు.
అంటున్నారు. మనం ప్రతిదానికి రియాక్ట్ అయిపోతాం. ఆఖరికి ఎదుట మనిషి లేకపోయినా టీవీలో ఎవరైనా ఏదైనా చెప్తుంటే దానికి కూడా రియాక్ట్ అయిపోతాం. పక్కన మనిషి మన ఎదురుగుండా కూడా లేరు, ఎక్కడో టీవీలో వింటున్నాం, అయినా కూడా మన మైండ్ రియాక్ట్ అయిపోతూ ఉంటుంది. వీళ్ళు ఇలా అంటున్నారు ఏమిటి, అలా అంటున్నారు ఏమిటి, అంత రియాక్షన్స్ మనకి, అన్నెసెసరీ రియాక్షన్స్ ఇవన్నీ. అవి వచ్చి మనకి ఏమిటి ఉపయోగం? సో ఈ రియాక్షన్స్ అనేవి వద్దు. మనస్సును స్థిమితపరచుకోవడానికి ఇలా మన పనులు మనం చేస్తున్నా కూడా వాటి నుంచి వచ్చేటటువంటి రిజల్ట్స్ ఎలా ఉన్నా కూడా స్థిమితంగా ఉండడానికి ప్రయత్నించండి. అలాంటి యోగంలో మీరు స్థితమైతేనే మీరు ఫైనల్గా ఈ మార్గంలో పురోగతి సాధించగలుగుతారు, నిజమైన యోగంలోకి వెళ్ళగలుగుతారు. మనస్సును క్వైట్ చేసుకోవడం అనేది ఇక్కడ ఇంపార్టెంట్ పాయింట్. ఈ యోగాలో మనం అడ్వాన్స్ అవి భగవంతుడిని మనం తెలుసుకోవాలన్నా, ఆత్మతత్వాన్ని తెలుసుకోవాలన్నా మనస్సును అన్నెసెసరీ ఆలోచనలతో నింపకుండా మనం కంట్రోల్ చేసుకోవడం ముఖ్యం. అది కర్మయోగం ద్వారా ఎలా చేయాలో చెప్పారు. ఏ పని చేసినా ఏదొచ్చినా మీరు రియాక్ట్ అవ్వకుండా సమత్వంతో ఉండండి అని. సరే, మనస్సు శత్రువా మిత్రువా మిత్రుడా అనేది చూసాం. కంట్రోల్ చేసుకుంటే మరి అది మిత్రుడవుతుంది, చేసుకోలేకపోతే అదే మనల్ని కంట్రోల్ చేస్తే గనక మనకి శత్రువు అవుతుంది. అంటే మనస్సు మనల్ని కంట్రోల్ చేస్తే ఏం చేస్తాం? మరి భోగాలు, ఇంద్రియ ఇవన్నీ కావాలి అని అనిపిస్తుంది. కామం, క్రోధం, దురాశ ఇలాంటివన్నీ వస్తాయి. అదే గనక మరి సరి అయిన మార్గంలో వెళ్ళాము అంటే మనస్సును మనం కంట్రోల్ చేసుకుని మనం ఈ ప్రగతి పదంలో మరి సరి అయిన ఆలోచనలు, మరి ఈ ఆత్మతత్వాన్ని తెలుసుకునే ప్రయత్నం, ఇంద్రియ భోగం నుంచి వైరాగ్యం, ఫలితం ఏమిటి అంటే మరి స్వేచ్ఛ, ఔన్నత్యం అని చెప్తున్నారు. సో మనస్సు ఎలాంటిది అంటే ఒక అగ్ని లాంటిది. దానిని మనం కంట్రోల్ చేస్తే మనల్ని పరతత్వాన్ని తెలుసుకుని భగవంతుణ్ణే చేర్చగలదు. కంట్రోల్ చేసుకోలేకపోతే ఇదే జనన మరణ చక్రంలో మనల్ని అధోగతికి దిగజార్చగలదు కూడా. ఇక అష్టాంగ యోగం. యోగం అంటే కనెక్షన్ విత్ గాడ్. ఇది రకరకాల యోగాలు చూస్తాం మనం. మరి ఇది కర్మయోగం చూస్తాం, ప్రస్తుతం అష్టాంగ యోగం చూస్తున్నాం. ఇది 8 దశలు. యమ అంటే చేయవలసిన పని ఏమిటి అంటే ఒంటరిగా మనస్సును భగవంతుడి మీద పెట్టి ఒక ఏకాంత ప్రదేశంలో పవిత్ర భూమిలో మనస్సును నిగ్రహించి ఆశలను తగ్గించుకుని ఏమీ తీసుకోకుండా ఉంటూ ఉండాలి. ఆ తర్వాత నియమ అంటే నియమంగా ఉండాలి. అంటే ఏమిటి? మనస్సును ఆహార విహార నిద్రాలన్నిటినీ కూడా కంట్రోల్డ్గా, డిసిప్లిన్గా ఉంచుకోవాలి. ఆ తర్వాత మరి ఆసనం సరిగ్గా ఒక పద్ధతిలో కూర్చోవాలి, ఇష్టం వచ్చినట్టు కాకుండా. ఏమని చెప్పారు? ఒక గడ్డి మీద ఒక బట్టను పరుచుకుని భూమికి మరీ ఎత్తుగా కాకుండా మరీ కిందికి కాకుండా కూర్చోవాలి. ప్రాణాయామం అంటే ఊపిరిని కూడా కంట్రోల్ చేసుకోవాలి. శరీరాన్ని నియంత్రించాలి, మనస్సుని నియంత్రించాలి, ఊపిరిని కూడా ఇష్టం వచ్చినట్లు కాకుండా ఒక నిర్ణీత పద్ధతిలో తీసుకోవడం మనం చెప్పుకున్నాం ప్రాణాయామం అని. ప్రత్యాహారం అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం. ఆహారం అని ఎందుకన్నారు? ఆహారం అని ఎవరైనా చెప్పగలరా? సరే, నోటికి నాలుకకు భోజనం ఆహారం, అది మన అందరికీ తెలుసు. మిగిలిన ఇంద్రియాలు కళ్ళు, ముక్కు, చెవి ఇలాంటివి ఉన్నాయి, చర్మం. వీటికి ఆహారాలు ఏమిటి? ఎవరైనా చెప్పగలరా? కంటికి దృశ్యం అండి, కంటికి దృశ్యం. మనసుకి ఆలోచనల ఆహారం. మనకి వాసన తీసుకోవడం కోసం రుచికరమైన ఆహారం. 5 ఇంద్రియాల్లో మనస్సు లేదు, ఈ ఆలోచనల ఆహారం. అది 6వ ఇంద్రియంగా ఒక్కొక్కసారి చెప్తారు. ఫస్ట్ ఈ 5 ఇంద్రియాస్ ఇవేమిటి? కళ్ళు, తర్వాత కంటికి దృశ్యం, చెవులకి శ్రవణం, నోటికి ఆహారం, మన నాసికకి స్మెల్, వాసన, నాసికకి స్మెల్, శరీరానికి స్పర్శ. ఈ 5. చర్మానికి. ఓకే, కరెక్ట్, వెరీ గుడ్. సో ఈ ఆహారం అని ఎందుకన్నారంటే ఇవన్నీ వాటికి ఆహారాలు కాబట్టి. నోటికి భోజనం ఎలా ఆహారము, ఆహారం నిజమైన ఆహారం. మరి కంటికి చూసేదంత ఆహారం, శ్రవణం అనేది చెవికి ఆహారం, ఇలా. సో ఈ ఆహారాలన్నిటినీ కంట్రోల్ చేసుకోవాలి. ఇంద్రియాలను వాటి ఆహారాల నుంచి కంట్రోల్ చేయాలి. అంటే ఇంద్రియాలను మనం నియంత్రించుకోవాలి. ఆ తర్వాత ధారణ అంటే మనస్సును నియంత్రించుకోవాలి. తర్వాత ధ్యానం, భగవంతుడిపై ధ్యానం.
ఇవన్నీ నియంత్రించుకుంటేనే మరి ఆ ధ్యానం సాధ్యపడుతుంది. మనసు ఎక్కడో ఉంటే ఇంకా భగవంతుడి మీద ఎలా పెడతాం? సో మనస్సుని నియంత్రించుకోవాలంటే ముందు ఇంద్రియాలు నియంత్రించుకోవాలి. అది చూసి ఇది చూసి డిస్ట్రాక్ట్ అయిపోతే ఇంకా మనస్సును మనం ఏం కంట్రోల్ చేసుకోగలుగుతాం? సో ఇంద్రియాలను కంట్రోల్ చేసుకుని మనస్సును కంట్రోల్ చేసుకుని తద్వారా భగవంతుడిపై ఆ ధ్యానాన్ని నింపినప్పుడే మనం ఈ సమాధి స్థితిలోకి ఎవరైనా వెళ్ళగలుగుతారు. అంటే పూర్తిగా భగవంతుడిలో కాంటాక్ట్లో ఉండగలగటం అన్నమాట ఆ స్థితి. సో ఆ స్థితి ఎలా ఉంటుంది అన్నది కూడా ముందు చూస్తాము. సో ఇప్పుడు మనం కంటిన్యూ చేద్దాము క్లాస్ని. మనం లాస్ట్ టైం ఈ శ్లోకాస్ జస్ట్ చూసి వాటి అర్థం చూసాం. యత్రో పరమతే చిత్తం. సో ఇది సమాధి స్థితి గురించి చెప్తున్నారు. సో ఇది చూసాం. యథా దీపో నివాతస్థో నీన్యతే సోపమా స్మృత యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. సో గాలి లేని చోటు దీపం ఎలా అయితే నిశ్చలంగా ఉంటుందో నిగ్రహించబడ్డ మనస్సున్న యోగి కూడా పరతత్వ ధ్యానంలో స్థిరంగా ఉంటాడు. మరి దీపం ఎంతో నిశ్చలంగా ఉంటుంది గాలి లేకుండా, అలాగే మనస్సు దేని మీద లేకుండా భగవంతుడి మీద నిమగ్నం అయినప్పుడు ఆ యోగి ఆ పరతత్వం మీదే స్థిరంగా అతని యొక్క ధ్యానం ఉంటుంది. యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యత్తద్ బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః యస్మిన్ స్థితో న దుఃఖేన గురునాపి విచాల్యతే తం విద్య దుఃఖ సంయోగ వియోగం యోగ సంజ్ఞితం. సో సమాధి అనబడే పూర్ణత్వ స్థితిలో గనక మనిషి మనస్సు సమస్త మానసిక కలాపాల నుండి యోగాభ్యాసం చేత గనక నిరోధింపబడి ఉంటుంది అని చెప్తున్నారు. అంటే సమాధి స్థితి ఎలా ఉంటుంది అనేది ఇక్కడ వర్ణిస్తున్నారు. ఈ సమాధి అనే పూర్ణత్వ స్థితిలో గనక మనిషి యొక్క మనస్సు అన్ని మానసిక కలాపాల నుంచి యోగాభ్యాసంతో నిరోధింపబడి ఉంటుంది. సో ఈ స్థితిలో ఉన్నవాడికి మనస్సులో ఏ ఆలోచనలు లేవు. అన్ని మానసిక కలాపాలు కూడా వాళ్ళు ఆపివేయగలుగుతారు, నిరోధించగలుగుతారు అన్నమాట ఈ యోగంతో. సో శుద్ధమైన మనస్సుతో ఆత్మను వీక్షించగలగటం, మరియు అప్పుడు వాళ్ళకి ప్యూర్ మైండ్ అంటే ఏంటి? మామూలుగా మనం మంచి మనసును ప్యూర్ మైండ్ అంటాం. ఇది మంచి కాదు చెడు కాదు, అసలు ఆ మైండ్లో ఏదీ లేదు, అంతా ప్రశాంతంగా ఉన్నదన్నమాట. ఆలోచనలు లేని ఆ మనస్సు శుద్ధమైపోయింది, మొత్తం క్లీన్ అయిపోయింది. శుద్ధమైన మనస్సుతో ఆత్మను దర్శించగలుగుతారు. తర్వాత అంతేకాకుండా ఆత్మలోనే వాళ్ళు ఆనందాన్ని అబ్లిస్, సచ్చిత్తానంద. సత్ అంటే మార్పు లేనిది, నిత్యమైనది, శాశ్వతమైనది ఎవరు అంటే ఆత్మతత్వం, భగవతత్వం. సో ఈ ఆత్మతత్వం మరి తెలుసుకున్నప్పుడు ఈ రకంగా ఇప్పుడు మనం చూసినట్లు మనం మాటలతో కాకుండా వీళ్ళు శుద్ధమైన మనస్సుతో ఆత్మను దర్శించగలిగి వాళ్ళు అప్పుడు ఆ ఆత్మ ఆనందాన్ని ఫీల్ అవ్వగలుగుతారు. అదే చిత్ అంటే ఆ జ్ఞానం, ఆత్మ యొక్క జ్ఞానాన్ని తెలుసుకోవడం, ఆత్మలోని ఆనందాన్ని తెలుసుకోవడమే ఆ జ్ఞానం, చిత్. ఆ రెండు వచ్చినప్పుడు ఎప్పుడైతే ఈ జ్ఞానం వస్తుందో ఆనందం ఆటోమేటిక్గా వస్తుంది. సో సత్, చిత్, ఆనందం. సో ఆత్మతత్వాన్ని గ్రహించారు శుద్ధమైన మనస్సుతో. సో వాళ్ళు అది చిత్ నాలెడ్జ్ తెచ్చుకోగలిగారు, తద్వారా ఆత్మలోని ఆనందాన్ని అనుభవించగలిగారు, ఆ సచ్చిత్ ఆనందాన్ని పొందగలిగారు. సో ఆత్మలోనే ఆనందాన్ని, సుఖాన్ని అనుభవించగలగడం అనే విషయంలో మనిషి యొక్క సమర్థతను బట్టి అపూర్ణత్వ స్థితిని మనం నిర్ధారించవచ్చు అని చెప్తున్నారు. సో మనిషి సమర్థత ఏమిటి అన్నది మనం వాళ్ళు ఎంతగా వాళ్ళు ఆత్మతత్వంలో ఉన్నారు అనేది వాళ్ళ యొక్క సమర్థత
బట్టి ఉంటుంది. అంటే మరి వాళ్ళ యోగాభ్యాసాన్ని వాళ్ళు ఎంతవరకు ఉపయోగపరుచుకున్నారు అనే దానిని బట్టి ఉంటుంది. అలాంటి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా అనుభవానికి వచ్చే అపరిమిత దివ్యానందంలో మనిషి స్థితిని పొంది, అంటే మనిషి అలాంటి దివ్యానందంలో స్థితుడై ఉంటాడు అని చెప్తున్నారు. సో పవిత్రమైన ఇంద్రియాలు అన్నారు. ఎందుకు? ఇంద్రియాలలో ఏ కల్మషము లేదు. ఈ భౌతిక ప్రపంచానికి సంబంధించిన కల్మషాలకు అతీతంగా ఉంది. ఎందుకు? వాళ్ళు ఇంద్రియాలను కంట్రోల్ చేసుకున్నారు. ఇప్పుడు మనం ఏదైనా చూసినప్పుడు టెంప్ట్ అవుతాం. ఈ భౌతిక విషయాలు ఏదైనా విన్నప్పుడు ఆ విషయం విందాం, ఈ విషయం విందామని మనకేదో కుతూహలం, ఏదో పిచ్చాపాటి వినాలని, ఇటువంటివన్నీ కూడా మనం కంట్రోల్ చేసుకోలేని నార్మల్ భౌతిక స్థితి. అయితే ఇలాంటి స్థితిలో ఉన్నవాడికి వేటి మీద కూడా ఆసక్తి లేదు. అతను ఇంద్రియాలు వినిపిస్తున్నా కూడా అతనికి ఆసక్తి లేదు, ఉండదు. సో ఇంద్రియాలన్నీ కూడా ప్యూర్గా ఉంటాయి. ఈ భౌతిక కల్మషాలేవి కూడా ఆ ఇంద్రియాలకు అంటలేదు కాబట్టి, సో వాటన్నిటి నుంచి విడిపడ్డాయి కాబట్టి. సో అలాంటి ఆనందమైన స్థితిలో ఈ పవిత్రమైన ఇంద్రియాలు కూడా అలా పవిత్రంగా ఉన్నప్పుడు అప్పుడు మనకి అనుభవానికి వస్తుందన్నమాట ఈ అపరిమిత దివ్యానందం. ఈ సచ్చిత్తానందం అనేటటువంటి ఆ అపరిమిత దివ్యానందంలో ఉంటాం. ఎందుకు? ఇంద్రియాలు ఈ భౌతిక ప్రపంచంతో ఉన్న ఏ కల్మషాలు లేకుండా ఉన్నది కాబట్టి ఆ విధంగా స్థితుడై అతడు ఆ సత్యం అదే కదా మరి పర్మనెంట్. ఈ కనిపించేదంతా కూడా మరి భ్రాంతి, దృశ్యము, మాయ అంటున్నాం. పాము తాడు అనే ఎగ్జాంపుల్తో ఎప్పుడు కూడా దీన్ని చెప్తూ ఉంటారు. మనం ఈ తాడును చూసి పాము అనుకుంటాం, పామును చూసి తాడు అనుకుంటాం. సో ఈ భౌతిక ప్రపంచం అంతా కూడా మరి మాయ. అంటే ఇది మాయ ఏమిటి, కళ్ళ ముందు కనపడుతూ ఉంటే అని మనకు అనిపిస్తుంది. కానీ ఇదంతా కూడా నథింగ్ ఈజ్ పర్మనెంట్. ఇదంతా కూడా అశాశ్వతం. మోస్ట్ ఆఫ్ ది ఈ కనిపించే విషయాలతో మనం సృష్టించుకున్నటువంటి రాగద్వేషాలతో ఆ మనస్సు అనే దాని యొక్క ఫీలింగ్స్తో మనం ఇదంతా నిజం అని అనుకుంటున్నాం. బట్ నిజం ఏది, ఎప్పటికీ ఉండేది ఏది? ఇది ఏది ఉండేది కాదు. ఎప్పటికీ ఉండేది ఆ సత్ ఆత్మ, మరి భగవంతుడు. కాబట్టి ఆ విధంగా అతడు సత్యం నుంచి వైదొలక, ఆత్మతత్వం నుంచి వైదొలగకుండా ఈ భౌతిక ప్రపంచపు తత్వం నుంచి వైదొలగి ఆత్మతత్వంలో స్థిరపడి అందులో నుంచి వైదొలగకుండా దానికి మించిన ఆనందం కానీ లాభం కానీ ఇంకేది లేదని భావిస్తాడు. ఎందుకంటే ఆ ఆనందాన్ని చవిచూచాడు కాబట్టి. అది ఈ భౌతిక ప్రపంచంలో ఉన్న ఆనందానికి దానికి పోలిక లేదు. మరి ఇవన్నీ వచ్చిపోయే ఆనందాలే. మనకి ఇక్కడ ఏ ఆనందము పర్మనెంట్గా ఉండదు. కానీ ఆ సచ్చిత్తానంద తత్వంలో ఉన్న ఆనందం ఎప్పటికీ కూడా పోని ఆనందం అని తెలిసి అతను అర్థం చేసుకుని అలాంటి స్థితిలో ఉన్నవాడు ఎంత కష్టం వచ్చినా సరే చలించకుండా ఉంటాడు. ఎందుకు? భౌతిక సంపర్కంతో వచ్చేటటువంటి సమస్త దుఃఖాల నుంచి అతనికి నిజమైన ముక్తి ఏమిటి అంటే ఇదే అంటున్నారనమాట. సో ఎలాంటి కష్టంలోనూ కూడా మనం బాధపడకుండా ఉండగలగటమేగా మరి ముక్తి అంటే. మనకి ఇంక కష్టం అనేది తెలియనప్పుడు, ఎంత కష్టం వచ్చినా మనకు అది కష్టం అని అనిపించినప్పుడు ఇంక అంతకంటే వేరే ముక్తి ఏముంది అని అంటున్నారు. సో అలాంటి స్థితిలో ఆనందంలో వాళ్ళు వెళ్తారు. ఆత్మతత్వాన్ని తెలుసుకుని ఇవన్నీ టెంపరరీ అనే ఫీలింగ్తో. ఇప్పుడు ఈవెన్ చిన్న ఎగ్జాంపుల్లో కూడా మనం ఎవరైనా ఏదైనా అంటే బాధపడవచ్చు. కానీ అది మనం పట్టించుకోకుండా వదిలేసినప్పుడు మనస్సులో ఉంచుకోకుండా దాన్ని తుడిచివేస్తే మన మనస్సు ప్రశాంతంగా ఉంటుంది. దాని గురించి ఆలోచిస్తే అది మనకు బాధ కలిగిస్తుంది, కోపం కలిగిస్తుంది, ఎన్నో ఇటువంటివన్నీ కలిగిస్తుంది. అది మనసులోంచి తుడిచిపెట్టేసామంటే మనకేది ఉండదు. సో అదొక ఎగ్జాంపుల్. అంత చిన్న విషయంలోనే మనకి ఎంతో కొంత ఆనందం వచ్చినప్పుడు మరి కంప్లీట్గా ఈ మైండ్లో ఉన్న కల్మషాలన్నిటినీ మనం పక్కన పెట్టి ఈ ఆత్మతత్వం ఎంత ప్యూరు అన్న దాని మీదే మనం ఈ ఆలోచనలన్నీ తుడిచిపెట్టేయగలిగితే ఇంకెంత ప్రశాంతత, ఎంతటి ఆనందం అనేది మనకి ఇక్కడ చెప్తున్నారనమాట. సో ఆ స్థితిలో ఉన్నవాడు ఇక ఎంత కష్టం వచ్చినా సరే అతను చలించడు. ఇదే నిజమైన ముక్తి అని చెప్తున్నారు.
సో అలా మనస్సు, బుద్ధి, హృదయం ఎప్పుడైతే ఆ మనోబుద్ధులతో మనస్సులో ఉన్న ఆత్మతత్వాన్ని, పరమాత్మతత్వాన్ని గుర్తించగలగటమే సమాధి స్థితి. సో పవిత్రమైన మనస్సు, బుద్ధి, వీటిని మనం ఎప్పుడైతే ఏ ఆలోచనలు లేకుండా అలా ఉండగలుగుతాము. సో ఈ పతంజలి యోగ పద్ధతిలో దివ్యానందం అనే విషయాన్ని అంగీకరించిన అద్వైత సిద్ధాంతం, ఏకత్వానికి, ఓకే, ఇదంతా కూడా మరి ఈ యోగ అంటే యోగా పద్ధతి అన్నమాట. ఈ ధ్యానము, ప్రాణాయామము, మరి అవన్నీ కంట్రోల్ చేసుకోవాలి కదా. సో ఆ చేసుకుని తద్వారా ఇంద్రియాల్ని, మనస్సును కంట్రోల్ చేసుకుని ఆ స్థితికి వస్తున్నారు. సో అయితే నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతసా సంకల్ప ప్రభవాన్ కామాన్ త్యక్తా సర్వానశేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. సో స్థిర నిశ్చయంతో శ్రద్ధను కలిగి యోగాన్ని అభ్యసిస్తూ మనిషి ఆ మార్గం నుంచి వైదొలగకుండా ఉండాలి. సో ఇక్కడ ఇంపార్టెంట్ ఏంటంటే డిటర్మినేషన్. స్థిరంగా, నిశ్చయంగా మనం శ్రద్ధతో ఈ యోగాన్ని అభ్యసించి మనిషి ఆ మార్గంలోంచి వైదొలగకుండా ఉండాలి. మానసిక కల్పనల నుంచి ఉత్పన్నమైన మరి ఈ విషయ కోరికలన్నీ, మనకి కోరికలు ఎలా వస్తాయి? మనస్సు ఆలోచిస్తేనే దాని మీద కోరిక అనేది కలుగుతుంది. మైండ్లో మనం దాని గురించి ఆలోచిస్తేనే మరి కోరిక వచ్చేది. షాప్కు ఏదో పని మీద వెళ్ళి అక్కడ అందమైన సోఫా చూసి ఏదో చూసి వెళ్ళిపోకుండా దాన్ని దగ్గర ఆగి చూసి అబ్బో ఇది ఇంత బాగుంది, అంత బాగుంది అనుకుంటున్న కొందికి అది కొనుక్కోవాలి, కావాలి అనే కోరిక వస్తుంది. సో మనస్సులో ఆలోచించిన కొందికి ఆసక్తి కోరికను కలిగిస్తుంది అని మనం సెకండ్ చాప్టర్లోనే చూసాం. కాబట్టి మనస్సు కలిగించే ఈ ఆలోచనలు, విషయ కోరికలు అన్నిటినీ కూడా అన్ని వదిలిపెట్టి అతని మనస్సు ద్వారా ఇంద్రియాలను అన్ని వైపుల నుంచి నియమించాలి. సో చూసినా కూడా మైండ్ని కంట్రోల్ చేసుకుని ఏది చూసినా ఎఫెక్ట్ అవ్వకుండా ఉండాలి. సో అతనికి ఏది చూసినా మైండ్ దాని మీద లేదు కాబట్టి, మనస్సు లేనప్పుడు మనం ఏది చూసినా కూడా అది మన బుర్రకి ఎక్కదు. కాబట్టి అది అంటే కంటి ముందు ఒక్కొక్కసారి మనం ఏదో చూస్తూ ఉంటాం, కానీ మైండ్ ఎక్కడో ఉన్నప్పుడు మన కంటి ముందు జరిగేది కూడా మనం గమనించం. చూసావా అది అని ఎవరిని అడిగితే ఏంటి, ఏమైంది, నేను గమనించలేదు అంటాం. మనం ఎందుకు, మన మనస్సు ఎక్కడో ఉంది. సో మైండ్ ఇందం కూడా, మన మైండ్ టీవీ సీరియల్ మీద నుండి సీరియస్గా చూస్తున్నాం అనుకోండి, పక్క నుంచి ఎవరైనా ఏదైనా చెప్పినా మనకి వినిపించదు. వాళ్ళ భుజం ఊపి నిన్నే అడిగేది ఏమిటంటే ఏమిటి ఏమన్నావు అంటావు. ఎందుకు? వాళ్ళు చెప్పే మాట చెవికి వినిపించింది కానీ మైండ్లోకి వెళ్ళలేదు. ఎందుకు? మైండ్ టీవీ సీరియల్ మీద. అలా మన మనస్సు దేని మీద ఉంటే మైండ్ ఈ ఇంద్రియాలు ఏదైనా చూపించినా కూడా పని చెయ్యదు. మనస్సు వేరే దాని మీద ఉంటే, మనం మైండ్ వాటి మీద పెడితేనే మన మైండ్లోకి అవి ఎక్కుతాయి. కాబట్టి మైండ్ని మనం వేరే దాని మీద, ఇక్కడ భగవంతుడి మీద లగ్నం చేసినప్పుడు అవి వింటున్నా చూస్తున్నా అవేవి కూడా మన బుర్రకు ఎక్కవు. సో అది ఇక్కడ చెప్తున్నారు. మనస్సు ఈ కోరికలన్నీ ఎందుకు కలుగుతాయంటే, మన ఇలా తలుచుకుంటున్న కొద్దికి కోరికలు కలుగుతాయి, వాటి గురించి ఆలోచన. సో అలాంటివన్నీ కూడా వాళ్ళు త్యజించి మనస్సు ద్వారా వాళ్ళ ఇంద్రియాలను అన్ని వైపుల నుంచి నియమింపచేస్తారు, కంట్రోల్ చేసేస్తారు అని చెప్తున్నారు. సో ఈ యోగా అభ్యసించే వాళ్ళు ఈ స్థిర నిశ్చయంతో, డిటర్మినేషన్తో ఏమాత్రం ఈ మార్గం నుంచి వైదొలగకుండా ఓపికతో, పేషెన్స్తో వాళ్ళ అభ్యాసాన్ని కొనసాగించాలి. సాధన, అంతిమ విజయం పట్ల విశ్వాసం కూడా ఉండాలి. వాళ్ళ మార్గంలో గొప్ప పట్టుదలతో వాళ్ళ పనిని చేసుకోవాలి, ఈ సాధన చేయాలి. సో విజయం లభించటం ఆలస్యమైందనుకోండి, నిరాశ కూడా ఉండకూడదు. నిష్ఠతో అభ్యాసం చేసేవాడికి విజయం తథ్యం అని రూప గోస్వామి కూడా ఈ భక్తి యోగం గురించి కూడా ఆయన చెప్పారు. అంటే ఏ విషయంలో అయినా ఆ విశ్వాసం, ఆ నిష్ఠ, అభ్యాసం, డిటర్మినేషన్తో, నిశ్చయత్వంతో చేసినప్పుడు పట్టుదలతో ఉంటుంది. సో ఏదైనా సరే. అలాగే రూప గోస్వామి భక్తి యోగంలో కూడా ఉత్సాహం, పట్టుదల, నిశ్చయం, భక్తుల సమక్షంలో విద్యుక్త ధర్మాలను నిర్వర్తించడం, ఇలాంటి సత్వగుణ కార్యాల్లోనే
కంప్లీట్ గా నిమగ్నం అవడం ద్వారా భక్తి యోగంలో మనిషి విజయవంతంగా నిర్వహింపగలడు అని చెప్పారు. సో ఆ ఉత్సాహం ఉండాలి, పట్టుదల ఉండాలి, నిశ్చయం ఉండాలి, భక్తుల సమక్షంలో మరి అన్ని ధర్మాలు నిర్వర్తించాలి. ఇలాంటి మంచి కార్యాల్లో నిమగ్నం అవడం ద్వారా భక్తి యోగంలో కూడా మనిషి విజయవంతంగా నిర్వహించవచ్చు అన్నారు. అలాగే ఇక్కడ కూడా ఈ యోగాన్ని శ్రద్ధతో గనక అభ్యసించేవాడు ఆ మార్గంలోనే ఉండాలి తప్పుకోకుండా. అలాగే కోరికలన్నిటినీ కూడా త్యజించి ఇంద్రియాలను మనస్సు సహాయంతో కంట్రోల్ చేసుకోవాలి అని చెప్తున్నారు. సో నిశ్చయం అనే విషయంలో ఇక్కడ ఎగ్జాంపుల్ ఏంటంటే సముద్రపు అలల్లో తన గ్రుడ్లు కోల్పోయాయి. ఒక పిచ్చుక స్టోరీ ఉంటుంది. అదేంటంటే దాన్ని అది పెట్టిన గుడ్లన్నీ కూడా సముద్రపు అలలు వచ్చి తీసుకువెళ్ళిపోయాయి. అప్పుడు ఆ పిచ్చుక చాలా బాధపడి అడుగుతుంది, ప్రార్థిస్తుంది సముద్రుని, నా గుడ్లు ఇచ్చేయమని అడిగితే సముద్రుడు మరి పిచ్చుక ప్రార్థనను ఆలకించలేదు. దాంతో అది సముద్రం మీద కొంచెం ఆగ్రహించి ఈ సముద్రాన్ని ఎలా అయినా సరే ఎండిపోయేటట్లు చేస్తానని తన ముక్కుతో కొంచెం ఈ సముద్ర జలాన్ని తీసివేయడం ప్రారంభించింది. ఇది మరి దుస్సాధ్యమైన పని. ఆ చిన్న పిచ్చుక అంతటి సముద్రాన్ని అది ఎప్పటికి చేస్తుంది? సో అందరూ కూడా దానిని హేళన చేయడం ప్రారంభించారు. ఈ పిచ్చుక చేసే పని గురించి అందరికీ క్రమంగా ఈ వార్త వ్యాపించింది. సో విష్ణువాహనుడైన గరుత్మంతుడి దాకా ఈ విషయం వెళ్ళిందట. వెళ్ళినప్పుడు ఈ పిచ్చుక సోదరి పట్ల కరుణ కలిగి గరుత్మంతుడు వెంటనే దానిని చూస్తానికి వచ్చి దాని యొక్క నిశ్చయానికి సంతోషించి పట్టుదలకు సహాయం చేస్తానని వాగ్దానం చేయడం జరిగిందట. సో వెంటనే గరుత్మంతుడు ఈ పిచ్చుక గ్రుడ్లను తిరిగి దానికి ఇచ్చివేయాలని, లేదంటే పిచ్చుక చేసే కార్యాన్ని నేనే చేస్తాను అని చెప్పి సముద్రుడితో పలికినప్పుడు ఇక సముద్రుడు భయపడి వెంటనే ఆ గ్రుడ్లను తిరిగి ఇచ్చేయడం జరిగింది. ఈ రకంగా ఈ గరుత్మంతుడి యొక్క కరుణతో పిచ్చుక ఆనందాన్ని పొందింది అని చెప్పి మనకి స్టోరీ ఉంది. భాష్యంలో మనకు ఆ స్టోరీ చెప్పారు. సో అది అక్కడ విషయం ఏమిటి అంటే ఆ పట్టుదల అనేది ఉన్నప్పుడు సక్సెస్ వస్తుంది. ఏ పనిలోనైనా నీకు ఆ పట్టుదల, ఆ నిశ్చయం ఉండాలి. ఆ తర్వాత విశ్వాసం ఉండాలి. సో అలాగే యోగాభ్యాసము, ముఖ్యంగా భక్తి భావన చెయ్యాలి అన్నప్పుడు ఆ భక్తి యోగం ఎంతో కఠినమైనదని మనకు అనిపించవచ్చు. కానీ దాని నియమాలను కనుక నిశ్చయంగా పాటించే వాళ్ళకి భగవంతుడు తప్పకుండా సహాయం చేస్తారు. వాళ్ళు తనకు తాను సహాయం చేసుకునే వాడికి భగవంతుడు సహాయం లభిస్తుంది అని చెప్తున్నారు. అంటే తనకు తాను సహాయం అంటే తనను తాను నిశ్చయంగా ఈ పద్ధతిలో పెట్టుకోగలిగినప్పుడు, సాధన చేసుకోగలిగినప్పుడు భగవంతుడు తప్పనిసరిగా సహాయం చేస్తారు అని చెప్తున్నారు. సో శ్లోకంలో మనం చూసింది ఏమిటి అంటే ఈ స్థిర నిశ్చయంతో, శ్రద్ధతో ఎవరైతే యోగాన్ని అభ్యసిస్తారో, సో ఆ రెండు ఇంపార్టెంట్ అన్నమాట. డిటర్మినేషన్, శ్రద్ధ ఉండాలి, నమ్మకం అన్నమాట. విశ్వాసము, శ్రద్ధ, పట్టుదల ఉన్నప్పుడు ఆ మార్గంలో తప్పకుండా అన్ని విషయ కోరికల్ని త్యజించి మైండ్ని కంట్రోల్ చేసుకోవాలి. మైండ్తో ఇంద్రియాలను కూడా కంట్రోల్ చేయాలి. శనైరు పరమేన్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థం మనః కృత్వా నకించిదపి చింతయేత్. నిశ్చయమైన బుద్ధితో క్రమంగా నెమ్మదిగా మనిషి సమాధిమగ్నుడు కావాలి. ఇలా నిశ్చయంతో మరి శ్రద్ధతో క్రమేణా మనిషి ఈ సమాధిలోకి వెళ్ళాలి. ఆ విధంగా మనస్సును ఆత్మయందే నిలిపి ఇక దేని గురించి కూడా ఆలోచించకూడదు ఈ యోగంలో. ఏది? ఆత్మ సంయమ యోగంలో. సో ఈ అష్టాంగ యోగంలో ఈ రకంగా పట్టుదలతో, శ్రద్ధతో మనస్సును నెమ్మదిగా సమాధి స్థితిలోకి తీసుకువెళ్ళాలి. ఎలా? మనస్సును ఆత్మ మీదే లగ్నం చేసి ఇక దేని మీద కూడా దృష్టి పెట్టకుండా వాళ్ళు ఉండగలగాలి. అదే మరి ప్రత్యాహారం అని చెప్పుకున్నాం కదా, ఇంద్రియాలను అంటే నిశ్చయంగా ధ్యానము, ఇంద్రియ కర్మల నుంచి విరమణ ద్వారా మనస్సును సమాధిలో లగ్నం చేయాలి. ఆ సమయంలో ఈ భౌతిక భావంలో కూరుకుపోతున్నాము, ఇలాంటి భయాలు ఏమాత్రం కలగవు. వేరేగా చెప్పాలి అంటే
ఈ దేహం ఉన్నంత వరకు మనిషి భౌతిక విషయాలు కూడి ఉండవలసి వచ్చినా కూడా ఇంద్రియ తృప్తి భావనను మాత్రం కలిగి ఉండరాదు. సో ఇప్పుడు దేహం ఉంది కాబట్టి కొన్ని తప్పవు, కొన్ని చేయొచ్చు, కాలకృత్యాలు ఈవెన్ కొంత తీసుకోవడం, కానీ ఇంద్రియ తృప్తి భావన మాత్రం రానివ్వకూడదు. అంటే వీటి మీద ఇంట్రెస్ట్ ఉండకూడదు. ఏది చేసినా ఆ దేహం మెకానికల్గా అది దాని పని చేసుకుపోవాలి, కానీ మనస్సు మనం ఆత్మలోనే లగ్నం చేసి ఉంచాలి అని చెప్తున్నారు. భగవంతుడి ప్రియానికి అన్యమైన ప్రియాన్ని గురించి ఆలోచించరాదు. అంటే ఇంకా వేరే విషయాలు మనకి ఇంట్రెస్ట్ ఉన్నవి ఏదైనా వాటికి వీటికి అట్రాక్ట్ అయిపోయి అలాంటివి ఆలోచించకూడదు అని చెప్పి, ఇలాంటి దివ్య స్థితిలో భగవంతుడి కర్మలయందు ప్రత్యక్షంగా పాల్గొనడం ద్వారా సులభంగా ఇలాంటి దివ్య స్థితి ప్రాప్తించగలదు. అంటే ఈ అష్టాంగ యోగంతో ఈ స్థితికి వెళ్తాము, కానీ భక్తిభావం డెవలప్ చేసుకుంటే ఆటోమేటిక్గా ఈ స్థితి ఇంకా ఈజీగా ప్రాప్తం అవుతుంది అని చెప్తున్నారు. అయితే శ్లోకంలో ఇలాంటి నిశ్చయ బుద్ధితో, డిటర్మినేషన్తో, శ్రద్ధతో క్రమంగా నెమ్మదిగా మనిషి సమాధిలోకి వెళ్తాడు ఈ అష్టాంగ యోగంతో. ఆ విధంగా మనస్సును ఆత్మయందే నిలిపి ఇంకా ఏ విషయం గురించి ఆలోచించకుండా ఉంటాడు. యతో నిశ్చలతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతద్ ఆత్మన్యేవ వశం నయేత్. సో ఎక్కడెక్కడ నిశ్చలతి చలిస్తుందో మనస్సు, చంచలం అస్థిరం అంటే చపలమైనది, అస్థిరం స్థిరం కానిది, తతస్తతో అంటే అక్కడి నుంచి, నియమ్యై దాన్ని నిగ్రహించి, ఏతత్ దానిని, ఆత్మన్యేవ ఆత్మయందే వశం నయేత్ వశం చేసుకోవాలి. అంటే చంచలత్వము అస్థిరత్వం ఉంది కాబట్టి మనస్సుకు ఇది ఎక్కడెక్కడికో వెళ్ళిపోతూ ఉంటుంది. ఈ మనస్సు చంచలమైంది కాబట్టి అది అలా ఎక్కడికి అది పరిభ్రమించినా కూడా దానిని అక్కడి నుంచి నిగ్రహించి మనిషి ఆత్మవైపుకే మళ్ళీ తీసుకురావాలి అని చెప్తున్నారు. సో ఇందాక శ్లోకంలో మరి శ్రద్ధతో నిశ్చయంగా క్రమంగా సమాధిలోకి వెళ్ళడానికి ఈ రకంగా ప్రయత్నించి ఆత్మలోనే నిలిపి ఇంకే విషయం ఆలోచించొద్దు. ఒకవేళ ఈ మనసు చంచలం కాబట్టి వేరే వాటి మీద దృష్టి వచ్చి వెళ్ళిపోయినా సరే దానిని మళ్ళీ బలవంతాన మనం లాక్కొచ్చి మీరు ఆత్మలోనే వీళ్ళు దానిని మళ్ళీ నిమగ్నం చేయడానికి ప్రయత్నించాలి అని చెప్తున్నారు. ఇక్కడ భాష్యంలో మళ్ళీ ఏం చెప్తున్నారు అంటే చంచలం అస్థిరం మరి మనస్సు స్వభావాలు. అయితే ఆత్మదర్శి అయిన యోగి అందుకని మనస్సును కంట్రోల్ చేసుకోవాలి అంటున్నారు. అయితే అతడు మనస్సుతో కంట్రోల్ చేయించుకోకూడదు, అతనే మనస్సును కంట్రోల్ చేయాలి అంటున్నారు. అది మనం చూసాము. సో ఈ మనస్సును కంట్రోల్ చేసుకున్న వాడినే గోస్వామి లేదా స్వామి అంటారు. అంటే ఎవరైతే ఇంద్రియాలను, మనస్సును, తద్వారా ఇంద్రియాలను కంట్రోల్ చేసుకుంటారో వాళ్ళని గోస్వాములు అంటారనమాట. అలా కాకుండా మనస్సు ఏది చెప్తే అది, మనస్సే మనల్ని కంట్రోల్ చేస్తే గోదాసుడు అంటారు, లేదా ఇంద్రియ దాసుడు అంటారు. కాబట్టి ఇంద్రియాల వల్ల కలిగే ఆనంద పరిమాణం గోస్వామికి తెలుసు. అంటే ఇది పర్మనెంట్ ఆనందం కాదని ఆ గోస్వామికి తెలుసు. అందుకే ఆయనకు దివ్యానంద భావనలో అతని ఇంద్రియాలు హృషికేశుడు అంటే ఎవరు, ఇంద్రియాలకు అధిపతి అయిన శ్రీకృష్ణుడు భగవంతుడు. సో ఆ హృషికేశుడు సేవలోనే ఆయన ఇంద్రియాలన్నింటినీ నియుక్తం చేస్తాడు. ఎందుకు? దివ్యానంద భావనలో, భక్తి భావనలో. ఆ విధంగా పవిత్రులైన ఇంద్రియాలతో అలా ఇంద్రియాలను పవిత్రం చేసుకుని భగవత్ సేవలో నిమగ్నం చేసి ఇంద్రియాలన్నింటినీ ఆ రకంగా పవిత్రం చేసుకుని భగవంతుని సేవించడమే కృష్ణ భక్తి భావన అంటున్నారు. సో మనం ఇలా అష్టాంగ యోగం ద్వారా చేయడం ఇప్పుడు చూస్తున్నాము. అయితే భక్తి యోగంలో భగవంతుడి మీద భక్తితో ఇంద్రియాలన్నింటినీ ఆయన కోసమే వినియోగించి, అంటే మనం చూస్తాం, ఎగ్జాంపుల్స్ చెప్తారు. ఏది, అంబరీష్ మహారాజు చూసాం, ఆయన కళ్ళు భగవంతుడి మూర్తిని చూడడానికి, మరి ముక్కు ఆయన యొక్క ఆ పూజ చేసిన పుష్పాలను వాసన చూడటం అని,
నోరు ప్రసాదం తీసుకోవడం అని, చెవులు ఆయన శ్రవణాన్ని లీలలు వినడం అని, ఇలా మనం చూస్తాం. అలాగే చేతులు ఆయన పూజ చేయడానికి, ఆయన పనులు చేయడానికి, మరి కాళ్ళు ప్రదక్షిణలు చేయడానికి, ఇలా మనకు కొన్ని ఎగ్జాంపుల్స్ చెప్పారు. మనం లాస్ట్ క్లాస్లో చూసినట్టున్నాం అంబరీష్ మహారాజ్. సో ఇంద్రియాలన్నిటినీ కూడా భగవంతుడి పనులలో వినియోగించి ఆ రకంగా ఇంద్రియాలను పవిత్రం చేసుకుని అదుపులోకి తెచ్చుకోవచ్చు. అది ఇంకా ఈజీ మార్గం, ఉత్తమ మార్గం అని చెప్తున్నారు. యోగాభ్యాసపు అత్యున్నత పరిపూర్ణమైన పూర్ణత్వమైన యోగాభ్యాసపు అత్యున్నత పూర్ణత్వమే అది. ఇంద్రియాలను, మైండ్ని పరిపూర్ణం చేసుకోవటం, క్లీన్ చేసుకోవటం. సో అలాంటి స్థితి దీనికి ఇలా కూడా మనం తెచ్చుకోవచ్చు అని చెప్తున్నారు. సో శ్లోకాలో ఏం చెప్పారంటే, ఈ అష్టాంగ యోగంలో ఇంద్రియాలు గనక, మనస్సు గనక ఎటైనా పరిభ్రమించినా దానిని నిగ్రహించి కంట్రోల్ చేసుకుని మళ్ళీ ఆత్మ వైపు తీసుకురావాలి అని చెప్పారు. అప్పుడు ఇక మనకి ఎలా ఉంటుంది ఈ ఆత్మతత్వం అనేది? ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంత మనసు, భగవంతుడి మీద ఏ కలతలు లేకుండా ప్రశాంతమైన మనస్సుతో హీనం నిశ్చయంగా ఇది ఈ యోగి సుఖం ఉత్తమం. ఈ యోగి యొక్క సుఖం ఉత్తమమైనది ఆ ప్రశాంత మనస్సుతో. ఉపైతి పొందుతాడు, శాంతరజసం రజోగుణం నశించి శాంతతత్వాన్ని, బ్రహ్మభూతం అంటే పరతత్వ భావన ద్వారా ముక్తి, అకల్మషం అంటే ఆ పాపాలన్నిటి నుంచి కూడా బయటపడతాడు, అంటే క్లెన్స్ అయిపోతాడు అన్నమాట. సో నా యందు మనస్సు లగ్నమైన యోగి తప్పకుండా ఆధ్యాత్మిక ఆనందపు అత్యున్నత పూర్ణత్వాన్ని పొందుతాడు. రజోగుణానికి పరంగా ఉండే అతను, అంటే రజోగుణం లేకుండా అతను పరబ్రహ్మంతో తనకు గల ఏకత్వాన్ని తెలుసుకుని పూర్వకర్మ ఫలితాన్నిటి నుంచి కూడా విముక్తుడవుతాడు. సో ఇంతకుముందు చేసిన కర్మల బంధాలు ఉన్నా కూడా ఈ స్థితికి వచ్చేసరికి వాటన్నిటి నుంచి కూడా విముక్తుడవుతాడు. సో ఏ మార్గంలో అయినా ఆ స్థితికి రాగలిగితే బంధాలన్నీ కూడా పోతాయి, ఆ జన్మలోనే విముక్తి వస్తుంది అన్నది ఇక్కడ మళ్ళీ అష్టాంగ యోగం ద్వారా ఇలా తెచ్చుకోవచ్చు అని చెప్తున్నారు. సో భౌతిక సంపర్కం నుంచి, ఈ భౌతిక బంధాల నుంచి విముక్తి పొందటమే ఫైనల్ గా ఆ భక్తి భావంలో స్థిరపడటం అన్నమాట. ఈ మార్గం ద్వారా వాళ్ళు అదే స్థితికి వచ్చారు, అదే బ్రహ్మభూత స్థితి అని చెప్తున్నారు. సో మద్భక్తిం లభతే పరాం, నా భక్తితో నీకు ఆ పరంధామ, ఆ పరమతత్వం లభిస్తుంది అని చెప్తున్నారు. సో భగవంతుడి చరణాల పట్లే పైన గనక లగ్నం కానిదే ఎవరు ఆ బ్రహ్మభావంలో ఉండలేరు. సవై మన కృష్ణ పదారవిందయో అంటే దేవదేవుడైన భగవంతుడి దివ్యమైన భక్తిలో ఎప్పుడు ఉండటమే వాస్తవానికి భగవంతుడి పాదాల మీద ఆ మనస్సు ఉంచుకోవడమే వాస్తవానికి రజోగుణం నుంచి, సమస్త భౌతిక సంపర్కం నుంచి విముక్తిని పొందటం. సో భగవంతుడు ఇది భక్తితో వేరే దాని మీద ధ్యాస లేకుండా భగవంతుడి మీదే ఆ మార్గం. సో ఈ అష్టాంగ యోగంలోకి వెళ్ళిన చివరికి అదే ఆనందాల్లోకి దేని మీద లేకుండా ఆత్మతత్వం మనలో ఉన్న పరమాత్మ తత్వాన్ని వాళ్ళు చింతిస్తున్నారు కాబట్టి దానిలో ఉన్న ఆనందాన్ని వాళ్ళు తెలుసుకోగలుగుతున్నారు. సో రజోగుణానికి అనేది లేకుండా వాళ్ళు ఆ బ్రహ్మతత్వంతో సమానమైనటువంటి అది ఏమిటో తెలుసుకోగలిగారు, అంత ప్యూర్ అయ్యారు. ఎందుకంటే ఏ ఆలోచనలు మైండ్లో లేకుండా, వాళ్ళు ఏ కల్మషాలు లేకుండా అయ్యారు కాబట్టి వాళ్ళు కూడా భగవంతుడి తత్వం అలాంటిది కాబట్టి వాళ్ళు ఆ తత్వానికి రాగలిగారు కాబట్టి ఇక వాళ్ళ అన్ని కర్మఫలాల నుంచి విముక్తులవుతారు. సో అది మనం ఇక్కడ కూడా చూస్తాం. ప్రశాంత మనసం హీనం, ఈ యోగి ఈ రకంగా ప్రశాంతమైన మనస్సుతో ఉత్తమమైనటువంటి స్థితిలో సుఖంతో శాంతిని పొందుతాడు, రజోగుణానికి నుంచి విముక్తుడవుతాడు, బ్రహ్మభూత స్థితికి వస్తాడు, అకల్మషుడు అవుతాడు, కల్మషం లేనివాడు అవుతాడు అని ఇక్కడ చూస్తున్నాం. సో అష్టాంగ యోగం ద్వారా ఈ స్థితికి వచ్చిన
రకరకాల వాళ్ళను ఇక్కడ చూపిస్తున్నారు. యుంజన్నేవం సదాత్మానం యోగి విగతా కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే. సో ఈ విధంగా ఆత్మనిగ్రహుడు అంటే యుంజన్ యోగాభ్యాసంలో నిమగ్నుడై సదాత్మానం ఏవం ఆ విధంగా యోగాభ్యాసంలో నిమగ్నుడై సదాత్మానం ఎల్లప్పుడూ కూడా ఆత్మను యోగి అంటే ఈ పరబ్రహ్మంతో ఉన్నవాడు యోగి విగత కల్మషాలన్నిటి నుంచి బయటపడి సుఖేన దివ్యమైన సౌఖ్యంలో బ్రహ్మ సంస్పర్శం అంటే మరి పరబ్రహ్మంతో కనెక్షన్తో ఆయన యొక్క సంస్పర్శ అంటే ఆయనతో స్పర్శ అంటే ఇక్కడ కనెక్షన్ బ్రహ్మతో ఆ భగవంతుడితో కనెక్షన్తో అత్యంతం ఎంతో ఉన్నతమైన సుఖం అశ్నుతే సౌఖ్యాన్ని పొందుతాడు. సో ఆ విధంగా నిగ్రహుడైన యోగి నిరంతరం ఈ యోగాన్ని చేస్తూ ఈ భౌతిక కల్మషాలన్నిటికీ దూరమై భగవంతుడి యొక్క తత్వంతో కనెక్షన్ పెట్టుకుని ఆ రకంగా ఆయన ప్రేమలో అత్యున్నతమైన పూర్ణానంద స్థితిని పొందుతాడు. సో భగవతత్వం ఏమిటి? ఆ నిర్మలమైన ప్రేమ, ఆయనలో ఉన్న ఆ ప్యూరిటీ, వీళ్ళు ఆ తత్వాన్ని ఆ రకంగా పొంది భగవంతుడితో కనెక్షన్ పెట్టుకుని అత్యున్నత పూర్ణానంద స్థితిని పొందుతారు అని చెప్తున్నారు. సో ఆత్మకు భగవంతుడితో గల ఇలాంటి దివ్య సంబంధమే బ్రహ్మ సంస్పర్శం అంటున్నారు. సో ఆ బ్రహ్మతత్వం ఏమిటి, ఆత్మతత్వం ఏమిటి అంటే భగవతత్వం. వాళ్ళు ఎప్పుడైతే ఈ ఆత్మను ఫీల్ అవ్వగలిగారో ఆ ప్యూరిటీతో భగవతత్వం కాబట్టి వెంటనే వాళ్ళ ఆనందాన్ని తెలుసుకుని ఆ శాంతిని పొందుతున్నారు, సుఖం ఆ సౌఖ్యాన్ని అత్యున్నత ఆ సచ్చిత్తానంద స్థితిని తెచ్చుకున్నారు. సర్వభూతస్థమాత్మానం సర్వభూతాని చ ఆత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః. సర్వభూతస్థం ఆత్మానం, సర్వభూతస్థం అన్ని జీవుల యందు ఉన్నవాడిగా ఆత్మానం పరమాత్మను, సర్వభూతాన్ని అన్ని ప్రాణులను చ కూడా ఆత్మని. సో అన్ని జీవరాశుల్లోనూ అన్ని ప్రాణులలోనూ కూడా భగవంతుణ్ణి చూస్తూ ఈక్షతే చూస్తాడు. ఈక్షతే అంటే వీక్షించడం. యోగయుక్తాత్మ ఈ యోగంలో యుక్తుడై ఉన్నవాడు సర్వత్రా సమదర్శన అంతటా కూడా సమంగా చూస్తాడు. సో నిజమైన యోగి నన్ను అన్ని జీవులయందు అన్ని సర్వజీవులను నాయందు చూస్తాడు. సో ఏది చూసినా వాటిలో భగవంతుని చూస్తాడు, భగవంతుడిలో అందరినీ చూస్తాడు అని చెప్పి నిజమైన యోగి అలాంటి ఆత్మదర్శి నన్నే సర్వత్రా చూస్తాడు. ఎందుకు? అతనికి ఎవరిని చూసినా ఏది చూసినా భగవంతుడు కనిపిస్తున్నాడు, భగవంతుల్లో అందరూ కనిపిస్తున్నారు. సో అలాంటి వాడు ఆ నిజమైన ఆ యోగి నన్నే సర్వత్రా చూస్తాడు. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచమే న ప్రణశ్యతి. సో ఎవరైతే నన్ను చూస్తారో, యో మాం పశ్యతి ఎవరైతే నన్ను పశ్యతి చూస్తారో, సర్వత్రా సర్వం చ మయి పశ్యతి అలాగే సర్వాన్ని నాలో ఎవరైతే చూస్తారో, సో నన్ను సర్వత్రా చూసేవాడికి, నాలో సర్వాన్ని చూసేవాడికి, తస్యాహం అంటే వాడికి నేను, వాళ్ళకి నేను న ప్రణశ్యామి కనిపించకుండా ఉండను, సచమే అతను కూడా నన్ను నా ప్రణశ్యతి అతనికి కూడా నేను కనిపించకుండా ఉండను. సో నన్ను సర్వత్రా చూసేవాడికి మరియు నాలో సమస్తాన్ని చూసే వాళ్లకు నేను కనిపించకపోవడం కానీ నాకు వాళ్ళు కనిపించకపోవడం కానీ ఉండదు. సో ఎవరైతే భగవంతుణ్ణి సర్వత్రా చూస్తారో, ఆయనలో సర్వాన్ని చూడగలుగుతారో వాళ్ళకి భగవంతుడు తప్పకుండా నేను కనపడతాను, అలాగే వాళ్ళకు కూడా నేను కనపడతాను. ఇలా నన్ను సమస్తంలో చూసే వాళ్ళకి ఎలాగూ నేను కనపడకుండా ఉండను, నాకు కూడా వాళ్ళు కనిపిస్తారు అంటున్నారు. అంటే మనం అందరం కనిపించమా భగవంతుడి కంటే? అది కాదు. అంటే అక్కడ నిజంగా వాళ్ళు భగవత్ తత్వంలో ఉన్నవాళ్ళు ఆ కాంటాక్ట్లోకి రావడం, ఇదే సమాధి, ఇదే యోగం, భగవంతుణ్ణి పొందడం అంటే
ఎవరు ఆ స్థితిలో ఉంటారో వాళ్ళు భగవంతుడితో టచ్లో ఉన్నారు అని. నాకు వాళ్ళు కనపడుతున్నారు, వాళ్ళు నాకు వాళ్ళకి నేను కనిపిస్తున్నాను అంటే అక్కడ అర్థం అదనమాట. సో ఇక్కడ భక్తి తత్వంతో కూడా భక్తుడు బ్రహ్మ సంహితంలో ఇలా చెప్పారు, ప్రేమాంజన చురిత భక్తి విలోచనేన సంత సంత సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరం అచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. సో ఈ ప్రేమ అనే అంజనాన్ని గనక కళ్ళకు పూసుకున్న భక్తులు సదా వీక్షింపబడే ఆదిదేవుడైన గోవిందుణ్ణి నేను భజిస్తాను. భక్తుడి హృదయంలో అతడు నిత్యమైన శ్యామసుందర రూపంతో సదా దర్శితమై ఉంటాడు. సో అదే భక్తిభావంతో కూడా భగవంతుణ్ణి ఎప్పుడు దర్శించవచ్చు. వాళ్ళ కళ్ళకు ఆయన ఎప్పుడు కనిపిస్తూనే ఉంటాడు భక్తుడికి. ప్రేమ అనేటటువంటి అంజనాన్ని వాళ్ళు పూసుకున్నారు. భగవత్ ప్రేమ అంటే ఏమిటి? సర్వత్రా భగవంతుని చూసి ఏది చూసినా ఇదంతా భగవంతుడి సృష్టి, ఆయనే అనేటటువంటి ప్రేమ భక్తిభావంతో పెంచుకోగలిగినప్పుడు వాళ్ళకు కూడా భగవంతుడు ఎప్పుడు వాళ్ళ దర్శితంలోనే ఉంటారు, చూపులోనే ఉంటారు అని చెప్తున్నారు. సో సర్వత్రా నన్ను చూసే వాళ్లకు, నాయందు సమస్తాన్ని చూసే వాళ్లకు ఇక నేను కనిపించకపోవడం కానీ వాళ్ళకి నేను కనిపించకపోవడం కానీ అనేది ఉండదు. సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వదా వర్తమానోపి సయోగి మయి వర్తతే. సో నేను మరియు హృదయస్థ పరమాత్మ అందరిలో ఉన్నటువంటి ఎవరైతే నేను అందరిలో ఉన్న ఉన్నానని ఎవరైతే నన్ను భజత్యే యుక్త అంటే భక్తితో సేవిస్తారో, ఏకత్వంలో అస్థిత అంటే ఇదే భావంతో స్థితులై సర్వదా అన్ని రకాలుగాను వర్తమానోపి అంటే అలా నిలిచి ఉన్నప్పటికీ అతను యోగి మై నాయందు వర్తతే నిలిచే ఉంటాడు. అంటే నేను మరియు హృదయస్థ పరమాత్మ ఇద్దరం ఒకటేనని తెలుసుకుని పరమాత్మ భజన్లో నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లోనూ నాయందే నిలిచి ఉంటాడు. సో అందరి హృదయాల్లో ఉన్న నన్ను భక్తితో సేవిస్తూ అతను ఆ స్థితిలోనే నిలిచి ఎప్పటికీ కూడా నాలోనే సదా నిలిచి ఉంటాడు. సో విష్ణువు ఏకమైన నిశ్చయంగా సర్వత్రా వ్యాపించి ఉంటారు. ఒకే సమయంలో సూర్యుడు అనేక ప్రదేశాల్లో ఎలా అయితే ఉదయిస్తారో అతడు ఏకరూపుడైనను అచింత్య శక్తితో సర్వత్రా నిలిచి ఉంటాడు అని స్మృతి శాస్త్రంలో కూడా చెప్పారు అని ఇక్కడ మనకి చెప్తున్నారు. సో అలాగే నారద పంచరాత్రంలో కూడా సర్వవ్యాపియు దేశకాలాతీతుడు అయిన భగవంతుడి దివ్య రూపంపై ధ్యానం పెట్టిన వాడికి కృష్ణుని భావంలోనే నిమగ్నుడై తదనంతరం ఆ భగవంతుడి దివ్య సాహచర్యాన్ని ఆనంద స్థితిని పొందగలడు అని చెప్తున్నారు. సో భక్తి భావంతో ఏ రకంగా ఇదే స్థితికి రావచ్చో చెప్తున్నారు. సో శ్లోకంలో నేను హృదయంలో ఉన్న పరమాత్మ మరి నేనే ఆయన తెలుసుకుని సమస్తంలో ఉన్న పరమాత్మ నేనే అని తెలుసుకుని ఆ భజనలో నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లోనూ నాయందే నిలిచి ఉంటాడు. సో అట్లా సర్వత్రా నన్ను చూసిన వాడు ఇక ఎప్పుడు నాలోనే నియుక్తుడై ఉంటాడు. ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యో అర్జున సుఖం వాయది వా దుఃఖం సయోగి పరమో మతః. ఎవరైతే తనతో పోల్చుకుని సమస్త జీవులను వాటి సుఖ దుఃఖాలను సమంగా చూస్తారో వాళ్ళు ఉత్తమమైన యోగి. సో తనతో అంటే మిగిలిన వాళ్ళందరినీ కూడా ఎవరికే జరిగినా తనకే జరిగినట్లు ఫీల్ అయ్యేవాడు, అన్ని జీవుల యొక్క సుఖ దుఃఖాలను సమంగా చూస్తాడో అతడు అంటే ఎవరికి ఏ సుఖం వచ్చినా తను సంతోషిస్తాడు, తనకే సుఖం వచ్చినట్లు. ఎవరికి ఏ దుఃఖం వచ్చినా నాకే దుఃఖం వచ్చిందన్నట్లు బాధపడతాడు. సో తనతో పోల్చుకునే అన్ని జీవులను వాడి సుఖ దుఃఖాలను సమంగా చూస్తాడు, అతడు ఉత్తమమైన యోగి. సో అందరిలోనూ
ఉన్నది ఒక్కటే పరమాత్మ కాబట్టి మనం అంతా ఒక్కటే అన్నంత ఏకభావం. సో అందుకని అందరి సుఖ దుఃఖాలు కూడా తనవేనని భావిస్తాడు. అలాంటి వాడు ఉత్తమ యోగి అని చెప్తున్నారనమాట. సో తన యొక్క స్వ అనుభవ కారణంగా అందరి సుఖ దుఃఖాలను తెలిసి ఉండడం భక్తి భావంలో వాస్తవానికి ఉత్తమ యోగి అని భక్తి యోగంలో కూడా అంటారు. భగవంతుడుతో తనకు గల సంబంధాన్ని మర్చిపోవడమే మన దుఃఖానికి కారణం. కానీ భగవంతుడే అన్ని మానవ కర్మలకు భోక్త, సమస్త జగత్తుకు ప్రభువు, సర్వజీవులకు ఆప్తమిత్రుడని తెలుసుకుని మనం సుఖశాంతులకు కారణం కాగలదు అది తెలుసుకున్నప్పుడు. ప్రకృతి త్రిగుణాలకు గనక మనం లోబడి భగవంతుడితో సంబంధాన్ని మర్చిపోతే గనక ఈ తాపత్రయాలన్నిటికీ కూడా లోనవుతామని ఈ యోగులకు తెలుసు. ఈ కనెక్షన్ భౌతిక ప్రపంచంతో పెట్టుకుంటే అని చెప్పి మళ్ళీ భక్తి మార్గంలో ఉన్నప్పుడు ఏ రకంగా మనం ఈ మోక్ష మార్గంలోకి వెళ్ళొచ్చు అనేది చెప్తున్నారు. సో ఇక్కడ మళ్ళీ మనకు అష్టాంగ యోగం లాస్ట్లో ఎవరైతే సమస్త జీవులను వాళ్ళ సుఖ దుఃఖాలను సమంగా చూస్తారో వాళ్ళు ఉత్తమ యోగి. ఇది భక్తితో కూడా ఈ స్టేజ్కి రావచ్చు అని భాష్యంలో చూస్తున్నాం. సో ఇదంతా విన్నాక అర్జునుడు ఏమంటున్నాడో రేపు చాప్టర్లో చూద్దాం. సో ఈరోజు ఇంతటితో క్లాసు ముగించుదాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.